ఇదేంట్రా బాబు ఆశీర్వాదం అనుకున్నాం కానీ ఇక్కడ చూస్తే ఏంట్రా పాపం అంటారంటే తప్పదండి, తప్పదు. దేవుని దీవెన ఆశీర్వాదాలు కావాలంటే మనకు మధ్యగా అడ్డం ఉన్న పాపపు ఎరుక కూడా పగలంతే. అది పగలనంత వరకు, పడినంత వరకు దేవుని దీవెన ఆశీర్వాదాలు కలలే తప్ప కళ్ళ ముందుకు రావు. దేవుని దృష్టిలో ఒకప్పుడు మనం అందరం ఎలాగున్నామని చెప్తుంది లేఖనం. మీరు అపరాధముల చేతను పాపముల చేతను చచ్చిపోయారయా. నా దృష్టిలో మీరు ఏమైపోయారు? చచ్చిపోయారు. మీరనుకుంటున్నారు ఏదో భక్తి చేస్తున్నాం అనుకుంటున్నారు, పాపాన్ని వదలకుండా ఏదో చేస్తున్నామని మీరు స్వయం తృప్తి పొందుతున్నారు తప్ప నేను ఎప్పుడు కూడా మీ భక్తి వల్ల నిన్ను తృప్తి పొందలేదు, ఆనంద పొందడం లేదు. పొందలేకపోతున్న కారణం మీరు పాపములోనే ఉండి ఆ పనులు చేస్తున్నారయ్యా.